Want to speak real Thai from your first lesson? Sign up for your free lifetime account at ThaiPod101.com. In this video, you'll learn 20 of the most common words and phrases in Thai. Hi everybody, my name is Jay. Welcome to the 800 Core Thai Words and Phrases video series. This series will teach you the 800 most common words and phrases in Thai. But there is a twist. With each new lesson in this series, we will include the previous lessons at the end. So after you have learned the new words and phrases, stick around and review what you learned in previous lessons. Reviewing is one of the most important parts of learning a language. You can also get the full list right now at ThaiPod101.com. Click the link in the description to access more example sentences. Create your own flashcard deck, and finally, master Thai. Okay, let's get started. First is nalika, watch. Nalika, nalika, watch. เธอได้นาฬิกาข้อมือจากพ่อแม่หลังพิธีจบการศึกษา. She got a watch from her parents after the graduation ceremony. เธอได้นาฬิกาข้อมือจากพ่อแม่หลังพิธีจบการศึกษา. Venta, glasses. Venta, when glasses. ขอโทษนะแต่ฉันเพิ่งทำแว่นตาอันโปรดของเธอพัง. I'm sorry, but I've just broken your favorite pair of glasses. ขอโทษนะแต่ฉันเพิ่งทำแว่นตาอันโปรดของเธอพัง. เสื้อแจ็คเก็ตแจ็คเก็ตเสื้อแจ็คเก็ตเสื้อแจ็คเก็ตแจ็คเก็ต. ใส่เสื้อแจ็คเก็ตสิข้างนอกหนาวนะ. Put on your jacket because it's cold outside. ใส่เสื้อแจ็คเก็ตสิข้างนอกหนาวนะ. ได้รับ receive. ได้รับ receive. ฉันได้รับโปสการ์ดสองใบ. I received 2 postcards. ฉันได้รับโปสการ์ดสองใบ. ค้นหา search. ค้นหา ค้นหา search. นักวิทยาศาสตร์กำลังค้นหามด. The scientist is searching for ants. นักวิทยาศาสตร์กำลังค้นหามด. หยิบ take. หยิบ take. กรุณาหยิบบัตรคิวแล้วนั่งรอค่ะ. Please take a queue slip and sit down to wait. กรุณาหยิบบัตรคิวแล้วนั่งรอค่ะ. On air, weak. On air, on air, weak. เขาอ่อนแอเกินไป. He's too weak. เขาอ่อนแอเกินไป. แข็งแรง strong. แข็งแรง strong. คนเล่นยิมนาสติกต้องมีกล้ามเนื้อแข็งแรงมาก. People who play gymnastics
need to have very strong muscles. Kon len gymnastic tong mi glam neur keng rang mak nao cold nao nao cold man nao is cold man nao ron hot ron ron hot ข้างนอกอากาศร้อนมาก outside is very hot ข้างนอกอากาศร้อนมากตลก funny ตลกตลก funnyหนังสือเล่มนี้ตลกดี This book is pretty funny. หนังสือเล่มนี้ตลกดีลูกท้อ Peach ลูกท้อลูกท้อ Peach แต่เดิมลูกท้อมาจากประเทศจีนแต่ปัจจุบันมีปลูกอยู่ทั่วโลก Peaches are originally from China but now are grown throughout the world แต่เดิมลูกท้อมาจากประเทศจีนแต่ปัจจุบันมีปลูกอยู่ทั่วโลกส้ม orange ส้มส้ม orange ฉันดื่มน้ำส้มตอนเช้า I drink orange juice in the morning ฉันดื่มน้ำส้มตอนเช้ามันฝรั่ง potato มันฝรั่งมันฝรั่ง potato ฉันอยากซื้อมันฝรั่งทอดกรอบ I want to buy potato chips ฉันอยากซื้อมันฝรั่งทอดกรอบถั่วเหลือง soybean ถั่วเหลืองถั่วเหลือง soybeanถั่วเหลืองโตข้างในฝักถั่ว Soybeans grow inside the pods ถั่วเหลืองโตข้างในฝักถั่วผัก vegetable ผักผัก vegetable ผักอะไรก็ดีต่อสุขภาพทั้งนั้น Any vegetableis good for your health ผักอะไรก็ดีต่อสุขภาพทั้งนั้นวัวข้าววัววัวข้าวชาวนารีดนมวัวทุกวัน farmersmilk their cows every day ชาวนารีดนมวัวทุกวันหมู pig หมูหมู pig หมูกำลังพักผ่อนอยู่กลางแดด the pigs are resting in the sun หมูกำลังพักผ่อนอยู่กลางแดดม้า horse ม้าม้า horse ฉันอยากจะลองขี่ม้าดูสักครั้ง I want to try horse riding for once ฉันอยาก
จะลองขี่ม้าดูสักครั้งหิมะ snow หิมะหิมะ snow หิมะกำลังตกในป่า the snow is falling in the woods หิมะกำลังตกในป่า Well done! In this lesson, you expanded your vocabulary and learned 20 new useful words. Click the link in the description and sign up for free at thaipod101.com to get access to the full list of vocabulary you need for daily life conversations. You will also get example sentences, custom flashcard decks, and more learning resources. See you next time. La gòn. มือ hand มือมือ hand เด็กกำลังยกมือขึ้น the child is raising his hand เด็กกำลังยกมือขึ้นแขน arm แขนแขน arm สองแขน two arms สองแขนเท้า foot เท้าเท้า foot เท้าข้างขวา right foot เท้าข้างขวาขา leg ขาขาเหล็กขายาว long legs ขายาว nail finger nail nail finger มีเลือดออกที่นิ้วของฉัน my fingers bleeding มีเลือดออกที่นิ้วของฉันหลัง back หลังหลัง back หลังของเม่นถูกปกคลุมไปด้วยหนามที่แหลมคม The hedgehog's back is covered in sharp spines หลังของเม่นถูกปกคลุมไปด้วยหนามที่แหลมคมท้อง stomach ท้องท้อง stomach ฉันมีอาการปวดท้อง I have a stomach ache ฉันมีอาการปวดท้องหน้าอก chest หน้าอกหน้าอก chest ภาพเอ็กซเรย์หน้าอก x-ray of a chest ภาพเอ็กซเรย์หน้าอกเดือนมกราคม januaryเดือนมกราคมเดือนมกราคม January ที่นี่หนาวมากในเดือนมกราคม It's very cold here in January ที่นี่หนาวมากในเดือนมกราคมเดือนกุมภาพันธ์ February เดือนกุมภาพันธ์เดือนกุมภาพันธ์ February เดือนกุมภาพันธ์เป็นเดือนที่สั้นที่สุดที่มี28วัน February
is the shortest month with 28 days? เดือนกุมภาพันธ์เป็นเดือนที่สั้นที่สุดที่มี28วันเดือนมีนาคม March เดือนมีนาคมเดือนมีนาคม March ตอนนี้คือเดือนเมษายนดังนั้นเดือนที่แล้วคือเดือนมีนาคม It is now April so last month was March ตอนนี้คือเดือนเมษายนดังนั้นเดือนที่แล้วคือเดือนมีนาคมเดือนเมษายน April เดือนเมษายนเดือนเมษายน April น้องชายของฉันจะบวชเนนในเดือนเมษายน My younger brother will ordain as a novice monk in April. น้องชายของฉันจะบวชเนนในเดือนเมษายนเดือนพฤษภาคม May เดือนพฤษภาคมเดือนพฤษภาคม May วันที่31เดือนพฤษภาคมคือวันงดสูบบุหรี่โลก May 31st is World No Smoking Day วันที่31เดือนพฤษภาคมคือวันงดสูบบุหรี่โลกเดือนมิถุนายน June เดือนมิถุนายนเดือนมิถุนายน June พวกเราจะแต่งงานกันในเดือนมิถุนายน We are getting married in June พวกเราจะแต่งงานกันในเดือนมิถุนายนเดือนกรกฎาคม July เดือนกรกฎาคมเดือนกรกฎาคม July เดือนกรกฎาคมในเมืองไทยมักมีฝนตกบ่อย It usually rains in July in Thailandเดือนกรกฎาคมในเมืองไทยมักมีฝนตกบ่อยเดือนสิงหาคม August เดือนสิงหาคมเดือนสิงหาคม August โรงเรียนปิดในเดือนสิงหาคมThe school is closed in August. โรงเรียนปิดในเดือนสิงหาคมเดือนกันยายน September เดือนกันยายนเดือนกันยายน September วันนี้คือวันเสาร์ที่10เดือนกันยายนToday is Saturday, September 10th. วันนี้คือวันเสาร์ที่10เดือนกันยายนเดือนตุลาคม October เดือนตุลาคมเดือนตุลาคม October
วันที่13เดือนตุลาคม on October 13th วันที่13เดือนตุลาคมเดือนพฤศจิกายน November เดือนพฤศจิกายนเดือนพฤศจิกายน November อากาศที่ญี่ปุ่นเย็นสบายในเดือนพฤศจิกายน The weather in Japan is pleasantly cool in November อากาศที่ญี่ปุ่นเย็นสบายในเดือนพฤศจิกายนเดือนธันวาคม December เดือนธันวาคมเดือนธันวาคม December ฉันเกิดเดือนธันวาคม I was born in December ฉันเกิดเดือนธันวาคมสามารถ can สามารถสามารถ can ดิฉันสามารถนับ1ถึง10เป็นภาษาจีนได้ I can count from 1 to 10 in Chinese ดิฉันสามารถนับ1ถึง10เป็นภาษาจีนได้0 0 0 0 0วันนี้อุณหภูมิอยู่ที่ประมาณ0องศา is about 0 degrees today วันนี้อุณหภูมิอยู่ที่ประมาณ0องศา1 1 1 1 1มี24ชั่วโมงใน1วัน There are 24 hours in one day มี24ชั่วโมงใน1วัน2 2 2 2 2หมายเลข2เป็นหมายเลขโปรดของดิฉัน The number 2 is my favorite number หมายเลข2เป็นหมายเลขโปรดของดิฉัน3 3 3 3 3องศา3 degrees 3องศา4 4 4 4 4ทางหลวงพิเศษที่มี4ช่องทางเดินรถ Four lane motorway ทางหลวงพิเศษที่มี4ช่องทางเดินรถ5 5 5 5 5ฉันทานโดนัทไป5อันI ate 5 donuts. ฉันทานโดนัทไป5อัน6 6 6 6 6 6สิ่ง6 things 6สิ่ง7Seven, 7 7 7 7
หมายเลข7 Number 7 หมายเลข7 8 8 8 8 8 คุณควรจะนอนหลับอย่างน้อยที่สุด8ชั่วโมงทุกคืน You should sleep at least 8 hours every night. คุณควรจะนอนหลับอย่างน้อยที่สุด8ชั่วโมงทุกคืน9 9 9 9 9เครื่องบินจะออกเดินทางเวลา9นาฬิกา The plane will take off at 9 o'clock เครื่องบินจะออกเดินทางเวลา9นาฬิกา10 10 10 10 10ฉันแก่กว่าแม่ของคุณ10ปี I'm 10 years older than your mother ฉันแก่กว่าแม่ของคุณ10ปีพนักงานขาย salesman พนักงานขายพนักงานขาย salesman พนักงานขายรถยนต์ car salesman พนักงานขายรถยนต์ผู้จัดการ manager ผู้จัดการผู้จัดการ manager ผู้จัดการโรงงานกำลังออกคำสั่ง The factory manager is giving instructions ผู้จัดการโรงงานกำลังออกคำสั่งพ่อครัว cook พ่อครัวพ่อครัว cook พวกเราจ้างพ่อครัวคนใหม่สำหรับร้านอาหารของโรงแรม We hired a new cook for the hotel restaurant พวกเราจ้างพ่อครัวคนใหม่สำหรับร้านอาหารของโรงแรมวิศวกร engineer วิศวกรวิศวกร engineer วิศวกรที่ดีสามารถออกแบบและสร้างระบบได้ A good engineer can design and build systems วิศวกรที่ดีสามารถออกแบบและสร้างระบบได้นักเขียนโปรแกรม programmer นักเขียนโปรแกรมนักเขียนโปรแกรม programmer นักเขียนโปรแกรมเป็นอาชีพที่ต้องทำงานหน้าคอมพิวเตอร์นานๆ Programmer is a job that requires working in front of the computer for a long time นักเขียนโปรแกรมเป็นอาชีพที่ต้องทำงานหน้าคอมพิวเตอร์นานๆพยาบาล nurse พยาบาลพยาบาล nurse ผู้หญิงเป็นพยาบาล the woman is a nurse ผู้หญิงเป็นพ
ยาบาลร่างกาย body ร่างกายร่างกาย body อาหารเป็นสิ่งบำรุงเลี้ยงร่างกาย food is fuel for the body อาหารเป็นสิ่งบำรุงเลี้ยงร่างกายหัว head หัวหัว head สวมหมวกกันน็อกเพื่อป้องกันหัว wear a helmet to protect your head สวมหมวกกันน็อกเพื่อป้องกันหัวหัวเราะ laugh หัวเราะหัวเราะ laugh หัวเราะมุกตลก laugh at a joke หัวเราะมุกตลกอร่อย deliciousอร่อยอร่อย delicious ก๋วยเตี๋ยวเจ้านี้อร่อยมาก The noodles at this shop are delicious ก๋วยเตี๋ยวเจ้านี้อร่อยมากน้ำ water น้ำน้ำ waterดื่มน้ำ drink water ดื่มน้ำชา tea ชาชา tea ผู้หญิงกำลังดื่มชา the woman is drinking tea ผู้หญิงกำลังดื่มชากาแฟ coffee กาแฟกาแฟ coffee กาแฟ1ถ้วย a cup of coffee กาแฟ1ถ้วย beer beerเบียร์หนึ่งขวด bottle of beer เบียร์หนึ่งขวด wine กำลังถูกรินลงในแก้ว wine is being poured into the glass wine กำลังถูกรินลงในแก้วเนื้อวัว beef เนื้อวัวเนื้อวัว beef เนื้อวัวอร่อยมาก This beef is very delicious เนื้อวัวอร่อยมากไก่ chicken ไก่ไก่ chicken ดิฉันไม่ชอบหนังไก่ I don't like chicken skin ดิฉันไม่ชอบหนังไก่เนื้อหมู pork เนื้อหมูเนื้อหมู pork เนื้อหมูคือเนื้อที่ได้มาจากหมู pork is the meat from a pig เนื้อหมูคือเนื้อที่ได้มาจากหมูปลา fish ปลาปลา fishคนญี่ปุ่นรับประทานปลาเยอะ
Japanese people eat a lot of fish. คนญี่ปุ่นรับประทานปลาเยอะเนื้อแกะ lamb เนื้อแกะเนื้อแกะ lamb เนื้อแกะอร่อยสุดๆ lamb is extremely deliciousเนื้อแกะอร่อยสุดสุดหมอ doctor หมอหมอดิฉันเป็นหมอ I'm a doctor ดิฉันเป็นหมอเจ้าหน้าที่ตำรวจ police officerเจ้าหน้าที่ตำรวจเจ้าหน้าที่ตำรวจ police officer เจ้าหน้าที่ตำรวจในเครื่องแบบ police officer in uniform เจ้าหน้าที่ตำรวจในเครื่องแบบครู teacherครูครู teacher ครูภาษาอังกฤษ English teacher ครูภาษาอังกฤษลูกจ้าง employee ลูกจ้างลูกจ้าง employee ลูกจ้างหญิงfemale employee ลูกจ้างหญิงมา come มามา come มายังกล้องวิดีโอ come towards a video camera มายังกล้องวิดีโอเห็น see เห็นเห็น see เห็นพระอาทิตย์ตก see a sunset เห็นพระอาทิตย์ตกทำ make ทำทำ makeหัวหน้าพ่อครัวทำน้ำส้ม The chef makes orange juice หัวหน้าพ่อครัวทำน้ำส้มใช้ use ใช้ใช้ use ฉันใช้คอมพิวเตอร์ทำงานI use a computer for work. ฉันใช้คอมพิวเตอร์ทำงานวันนี้ today วันนี้วันนี้ today วันนี้ตอน 6:15 นToday at 6:15 วันนี้ตอน6นาฬิกา15นาทีเมื่อวาน yesterday เมื่อวานเมื่อวาน yesterdayเมื่อวานดิฉันลาหยุด I took a day off yesterday เมื่อวานดิฉันลาหยุดพรุ่งนี้ tomorrow พรุ่งนี้พรุ่งนี้ tomorrow เจอกันพรุ่งนี้ See you tomorrow เจอกันพรุ่งนี้
สัปดาห์ week สัปดาห์สัปดาห์ week 7วันต่อ1สัปดาห์ 7 days a week 7วันต่อ1สัปดาห์ปี year ปีปี year ปีอธิกสุรทิน leap year ปีอธิกสุรทินวินาที second วินาทีวินาที second เป็นเวลา10วินาที for 10 seconds เป็นเวลา10วินาทีนาที minute นาทีนาที minute 3นาที3 minutes 3นาทีชั่วโมง hour ชั่วโมงชั่วโมง hour ใน1ชั่วโมงมี60นาที there are 60 minutes in an hour ใน1ชั่วโมงมี60นาทีนาฬิกา clock นาฬิกานาฬิกา clock นาฬิกาปลุก alarm clock นาฬิกาปลุกโมง o'clock โมงโมง o'clock เจอกัน11โมง let's meet at 11 o'clock เจอกัน11โมงปฏิทิน calendar ปฏิทินปฏิทิน calendarปฏิทินประจำวัน day calendar ปฏิทินประจำวันวันจันทร์ Monday วันจันทร์วันจันทร์ Monday สัปดาห์ของการทำงานเริ่มต้นในวันจันทร์ The work week starts on Mondayสัปดาห์ของการทำงานเริ่มต้นในวันจันทร์วันอังคาร Tuesday วันอังคารวันอังคาร Tuesday วันอังคารของสัปดาห์หน้า Tuesday next weekวันอังคารของสัปดาห์หน้าวันพุธ Wednesday วันพุธวันพุธ Wednesday ทุกคืนวันพุธพวกเราเล่นไพ่โป๊กเกอร์ที่บ้านของดิฉัน Wednesday nights we play poker at my house ทุกคืนวันพุธพวกเราเล่นไพ่โป๊กเกอร์ที่บ้านของดิฉันวันพฤหัสบดี Thursday วันพฤหัสบดีวันพฤหัสบดี Thursday
ในวันพฤหัสบดี on Thursday ในวันพฤหัสบดีวันศุกร์ Friday วันศุกร์วันศุกร์ Friday เขียนแผนสำหรับวันศุกร์ลงบนปฏิทิน Write the plans for Friday on the calendar เขียนแผนสำหรับวันศุกร์ลงบนปะติทินวันเสาร์ Saturday วันเสาร์วันเสาร์ Saturday ไม่มีแผนสำหรับวันเสาร์ No plans for Saturday ไม่มีแผนสำหรับวันเสาร์วันอาทิตย์Sunday วันอาทิตย์วันอาทิตย์ Sunday วันอาทิตย์เป็นวันพ่อแห่งชาติ Sunday is Father's Day วันอาทิตย์เป็นวันพ่อแห่งชาติทำ doทำทำ do ฉันมีงานที่ต้องทำเยอะมาก I have so much work to do ฉันมีงานที่ต้องทำเยอะมากไป go ไปไปGo ถ้าคุณไปฉันก็จะไป If you go I go ถ้าคุณไปฉันก็จะไปสวัสดี Hello สวัสดีสวัสดี Hello ผู้คนกำลังพูดว่าสวัสดี The people are saying helloผู้คนกำลังพูดว่าสวัสดีขอโทษ excuse me ขอโทษขอโทษ excuse me ขอโทษค่ะคุณเห็นสุนัขของฉันบ้างไหมคะ excuse me have you seen my dog ขอโทษค่ะคุณเห็นสุนัขของฉันบ้างไหมคะขอโทษ I'm sorry ขอโทษขอโทษ I'm sorry ขอโทษค่ะตอนนี้เขาไม่อยู่ที่นี่ I'm sorry he's not here right now ขอโทษค่ะตอนนี้เขาไม่อยู่ที่นี่ราตรีสวัสดิ์ Good night ราตรีสวัสดิ์ราตรีสวัสดิ์ Good night ไปก่อนนะราตรีสวัสดิ์ I'll go now Good nightไปก่อนนะราตรีสวัสดิ์ยินดีที่ได้รู้จัก Nice to meet you ยินดีที่ได้รู้จักยินดีที่ได้รู้จัก Nice to meet you ฉันชื่อวิทยายินดีที่ได้รู้จัก My name is วิทยาNice to meet you. ฉันชื่อวิทยายินดีที่ได้รู้จักสบายดีไหม How are you? สบายดีไหมสว
บายดีไหม How are you? สวัสดีจันนิดไม่ได้เจอกันตั้งนานสบายดีไหมจ๊ะ Hi Ned, long time no see. How are you? สวัสดีจ๊ะนิดไม่ได้เจอกันตั้งนานสบายดีไหมจ๊ะใช่ yes ใช่ใช่ yes ใช่ค่ะฉันเป็นคนไทย yes I'm Thai ใช่ค่ะฉันเป็นคนไทยไม่ no ไม่ไม่ no ไม่ขอบคุณ no thanksไม่ขอบคุณขอบคุณ thank you ขอบคุณขอบคุณ thank you ขอบคุณแต่ฉันไม่ได้สั่งอันนี้ thank you but I didn't order this ขอบคุณแต่ฉันไม่ได้สั่งอันนี้ฉัน am ฉันฉัน am ฉันมาเรีย am Maria ฉันมาเรียลาก่อน goodbye ลาก่อนลาก่อน goodbye ลาก่อนและเดินทางปลอดภัยค่ะGoodbye and have a nice trip. ลาก่อนและเดินทางปลอดภัยค่ะไม่ดี bad ไม่ดีไม่ดี bad เขาเป็นเด็กผู้ชายที่ไม่ดี He is a bad boy. เขาเป็นเด็กผู้ชายที่ไม่ดีดี good ดีดี good ผักดีสำหรับคุณ vegetables are good for you ผักดีสำหรับคุณสวย prettyสวยสวย pretty ชุดของเธอสวยมาก your dress is very pretty ชุดของเธอสวยมากน่าเกลียด ugly น่าเกลียดน่าเกลียด ugly นั่นเป็นสุนัขที่น่าเกลียดมากThat is a very ugly dog. นั่นเป็นสุนัขที่น่าเกลียดมากง่าย easy ง่ายง่าย easy ข้าวเหนียวมะม่วงหาทานง่ายในช่วงหน้าร้อน Thai sweet sticky rice with mangoesis easy to find in the summer. ข้าวเหนียวมะม่วงหาทานง่ายในช่วงหน้าร้อนยาก difficult ยากยาก difficult ภาษาอังกฤษยากEnglish is difficult. ภาษาอังกฤษยากใกล้ near ใกล้ใกล้ near ฉันอาศัยอยู่ใกล้มหาวิทยาลัย I live near the university.
ฉันอาศัยอยู่ใกล้มหาวิทยาลัยไกล far ไกลไกล far มองไม่เห็นมันอยู่ไกลไป I can't see it it's too far away มองไม่เห็นมันอยู่ไกลไปเล็ก small เล็กเล็ก small apartment ของฉันเล็กมาก My apartment is very small apartment ของฉันเล็กมาก Want to speed up your language learning? Take your very first lesson with us. You'll start speaking in minutes and master real conversations. Sign up for your free lifetime account. Just click the link in the description.